So this water filled 5 days back. Still it is there. So filling stones to different levels to help the birds to take water. ఇది ఎన్ని రోజులైంది నింపి ఎన్ని రోజులైంది 5 రోజులు ఇక ఎండాకాలం మొత్తం నింపుతుండండి इधर अकेला इधर अकेला कर सकते फिर दूर हो गए ना ఏం చేసి వస్తాను సంపత్ వచ్చింది కదా అది ఏం డిసైడ్ చేసిండు అని వచ్చింది ఈ పక్షులకు నీళ్లు తాగడానికి మంచిగా అయితే కాదు थैंक यू सैयद गौर गौर गफूर अच्छा क्या नंबर फोन नंबर हाँ मैं बोलता बोलो अभी बोलो हाँ